ఇది ఎల్జీ డబల్ డోర్ ఫ్రిడ్జ్ పీసీబీ. ఇది ప్రాబ్లం వచ్చేసి బోర్డు ఆన్ అవ్వట్లేదని తీసుకొచ్చారు. దీంట్లో మనం చెక్ చేస్తే ఇదొకటి, ఈ ఐసీ ఒకటి అయితే పోయింది. దీన్ని అయితే మనము రీప్లేస్ అయితే చేసేసి ఇదైతే ఈ చిప్ అయితే వేసాను, చూడొచ్చు మీరు. ఇదైతే ఒకసారి ఆన్ చేసి చూద్దాం. చూడొచ్చు, ఆన్ చేయగానే లైట్లు వస్తాయి. వచ్చింది, చూసారా. దీనికి ఏంటంటే మన ఎల్జీ డబల్ డోర్కు మనకు మామూలుగా కంప్రెషర్ ఆన్ అవుతుందా లేదా అని ఇక్కడ బటన్ ఇస్తాడు. దీన్ని అయితే నొక్కి ఒక 5 సెకండ్స్ పట్టుకోవాలి, ఇట్లా సరిపోద్ది. చూడొచ్చు మీరు. ఇగో దీనికి నేను కంప్రెషన్ ఆగలేదు, ఫ్యాన్ మోటార్ అయితే పెట్టి చెక్ చేస్తున్నాను. చూడొచ్చు మీరు, ఫ్యాన్ మోటార్ అయితే తిరుగుతుంది. బోర్డు అయితే ఆన్ అయింది. రిపేర్ అయితే సక్సెస్ఫుల్గా కంప్లీట్ అయిపోయింది.